हो गया कार्टेल तुम एस्कोबार टकेरा दसो किने पिंजरे च शेर टकेरा बिग स्टेप राने चकने स्टेप नी तेरे शहर विच खाली करनी गलपनी एक जीप खड़ी मेरी थाने दे विच बदले दे मैं दो लेना नी मैं डाकू एक नंबर গোলাম, তুমি আমাকে না বলে কোথায় চলে গিয়েছিলে? তুমি জানো আজ আমি কতটা অধীর আগ্রহ নিয়ে তোমার জন্য বসেছিলাম। দেখো আমি তোমার জন্য কি সুন্দর করে বউ সেজেছি। বাসায় আমাদের রুমটাও ফুল দিয়ে সাজিয়ে রেখেছি। ফাতেমা, এই মেয়ে কে? কি বলছিস তুমি এটা?